ފާހަގަކުރަމުން މިދާ ގައުމީ ދުވަހުގެ ވާހަކަ، ތާރީހީ ގޮތުން މީ ކިހިނެއް ހިނގާދިޔަ ހާދިސާއެއްތޯ، މި ދުވަސް ނިސްބަތްވަނީ ކޮން ގޮތަކަށްތޯ، ނުވަތަ މި ކަންތައްތަކަކީ ކިހިނެއް ތާރީހުގެ ތެރޭގަ ހިނގާ ގޮސްފަވާ ކަންތައްތަކެއްތޯ ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ އަޙްމަދު އަލާދީދީއާ. އަލާދީދީއާ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ތާރީހީ ގޮތުން ގައުމީ ދުވަހަކީ ކޮބާކަން، އަދި ހާއްސަކޮށް މި ދުވަހުގެ ހާދިސާއަކީ ކޮބާކަން ބަލާލުމަށްޓަކައި. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަލާ، އެންމެ ފުރަތަމަ މި ހަމަ އުފެދޭ ސުވާލަކީ މި ދުވަސް ނިސްބަތްވަނީ ކޮން ބޭފުޅަކަށްތޯ، ކޮން ހާދިސާއަކަށްތޯ، ކޮބާތޯ މި ދުވަހުގެ ހާއްސަ ކަމަކީ؟ ދުވަހުގެ ޚާއްޞަކަން ގުޅިފައިވަނީ ޕޯޗުގީޒު މީހުންގެ ނުފޫޒާ، އިސްތިޢުމާރީ ނުފޫޒުން ދިވެހިރާއްޖެ ސަލާމަތްވި ހާދިސާޔަށް. އެއީ މި ދުވަސް ގުޅިފައިވާ ހާދިސާއަކީ. ދެން ދުވަސް ޚާއްޞަ ކުރެވިފަ މިވަނީ ދުވަހުގެ ބަޠަލް، އެންމެ ބަޠަލެއް ނޫން ހަގީގަތުގަ. އިނގޭތޯ؟ އެއީ ފޮށެތިކާލު ނުވަތަ ޕޯޗުގީޒު މީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވި އަދި އެމީހުންގެ ނުފޫޒު މިތަނުން ފައްސާލެއްވި ބަޠަލުން. އެއީ އުތީމު މުޙައްމަދު ތަކުރުފާނު ނުވަތަ އަޅުގަނޑުމެންގެ އާންމު ބަހުރުވައިން ނަމަ އުތީމު ޣާޒީ ބަންޑާރައިން. ދެން ހަމަ އެހެންމެ އެރަދުންނާ އެއްބަފާގަ ހުންނެވި އުތީމު ޢަލީ ޚަތީބު ތަކުރުފާނު، ހަމަ އެހެންމެ އެއްބަނޑު އެއްބަފާގަ ހުންނެވި އުތީމު ޙަސަން ޚަތީބު ތަކުރުފާނު، ފަހުން ޙަސަން ރަންނަބަނޑޭރި ކިލެގެފާނު، ހަމަ އެހެންމެ ދުވާފަރު ދަންޑެހެލު، އަދި އެހެންމެ މި ދެ ޙާޖީން، އިނގޭތޯ، ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީ. މި ދުވަސް ޚާއްޞަ ކުރެވިފަ ވަނީ ޤައުމީ ދުވަސްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ މި ބޭފުޅުން ނުކުންނަވާ ޕޯޗުގީޒު މީހުންނާ ދެކޮޅުން އެމީހުންގެ ނުފޫޒު، އިސްތިޢުމާރީ ނުފޫޒުން ރާއްޖެ ސަލާމަތް ކުރެއްވުމަށް އެ ހިންގެވި ޙަރަކާތަށް. ދެން މި ދުވަހަށް އަޅުމެން ބަލާއިރު އިނގޭތޯ، އޭރު ދުނިޔޭގެ ކަންތައްތަކަށް ބަލާއިރުގަ ޕޯޗުގީޒުންނަކީ ވެސް އޭރު ވަރަށް ބާރުގަދަ ބައެއް. އަޅުމެން ގައުމަކީ މި ހަމަ ވަރަށް ކުޑަކުޑަ ގައުމެއް އިނގޭތޯ. ދެން އޭރުގެ ހާލަތަށް ބަލާއިރުގަ އަޅުމެން މި ސަރަހައްދުގަ އިންޑިއާ، ސްރީލަންކާ މި އޮންނަނީ ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ޕޯޗުގީޒުން ނުވަތަ ފޮށެތިކާލުން މިހާ ޝައުގުވެރިވެގެން މި ގައުމު ހިފާފާނެ ބާއޭ؟ ކޮބާތޯ އަސްލު މި ގައުމު އޭރު އެ މީހުން އެހާ ޝައުގުވެރިވި ސަބަބަކީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ ބަހާއު. ހަގީގަތުގަ މި ޒަމާނުގެ ވަރަށް ގިނަ ޒުވާނުން އިނގޭތޯ ސުވާލު އުފައްދާ ހަގީގަތުގަ ޕޯޗުގީޒު މީހުންނަށް ނުވަތަ ވަކި ޕޯޗުގީޒެއް ނޫން އިނގޭތޯ، އިސްތިޢުމާރީ އެއްވެސް ބާރެއް ހަގީގަތުގަ އެމީހުން ރާއްޖެ އިސްތިޢުމާރު ކުރަން ބޭނުންވި ނަމަ، އެ އޮންނާނީ ކޮށްފައި އިނގޭތޯ. ރާއްޖެ ހިފުމަކީ އެއްވެސް ދަތި އުނދަގޫ ކަމެއް ނޫނޭ އިނގޭތޯ. މި ބަހަކީ ވެސް ހަގީގަތުގަ ގޯސް ގޮތެއް އިނގޭތޯ، ކުށް ހީވުމެއް. ދެވަނަ ކަމަކީ، ދެން ސުވާލުގަ ތި ކުރެއްވީ ކޮބާތޯއޭ ހަގީގަތުގަ ޕޯޗުގީޒު މީހުން ރާއްޖެއަށް ނުފޫޒު ފޯރުވުމުގެ ބޭނުމަކީ؟ އަޅުގަނޑުމެންގެ ޤައުމު، ދިވެހި ރާއްޖެ އެކުލެވިފަ މިއޮތީ ދުނިޔޭގެ ވަރަށް ކާރޫބާރޫ ބޮޑު މަގެއްގެ މެދުގަ އިނގޭތޯ. މި ޖިއޯ ޕޮލިޓިކްސާ، އިންޓަނޭޝަނަލް ޓްރޭޑާ، މިކަންކަން އެނގިހުރި ބޭފުޅަކަށް އެނގޭނެ އަޅުގަނޑު މި ދަންނަވަނީ ކީކޭކަން އިނގޭތޯ. މީ ހަމަ ރާއްޖެ މިއޮތީ މަޖީދީ މަގު މެދުގަ އޮށޯވެލައިގެން އިނގޭތޯ. އެއްކޮޅަށް ބޯ އަނެއްކޮޅަށް ފައިލައިގެން އިނގޭތޯ. މި ދެންނެވި ބަހުގެ މުރާދަކީ ކޮބާތޯ؟ އިންޑިއާ ކަނޑު، އިންޑިއަން އޯޝަން، އިންޑިއާ ކަނޑަކީ ދުނިޔޭގެ ޓްރޭޑުގަ، ވިޔަފާރީގަ އިންތިހާޔަށް ކާރޫބާރޫ ބޮޑު މަގެއް އިނގޭތޯ. އެހެންވެ ދިވެހިރާއްޖެ އޮތީ ދުނިޔެއަށް ފޮރުވިގެނެއްވެސް ނޫން އިނގޭތޯ. މިހާރު މި މޮރިޝަސް، ސީޝެލް އަދި އޮސްޓްރޭލިއާ، އެމެރިކާ ވެސް އެއީ ދާދި އިހަށްދުވަހު ހޯދި ތަންތަން. އެކަމް ދިވެހިރާއްޖެ ހޯދި ދުވަހެއް އޮބެއްތޯ؟ ގޫގުލްގަ ޖައްސަވާލަ ބައްލަވާ ފެންނަން އޮބެއްތޯ؟ މޯލްޑިވްސް ކޮންއިރަކުތޯ ފެނުނީ؟ ނޯންނާނެ އިނގޭތޯ. އެ ކީއްވެ ނޯންނަނީ؟ އެއީ އެންމެ އަންޒަމާނު ކަރަޔަށް ވާއިރުން ފެށިގެން ވެސް އިނގޭތޯ، ދިވެހިރާއްޖެއަކީ އެންމެން ދަންނަ، އެންމެން ދެކޭ ގައުމެއް އިނގޭތޯ. އެންމެން ދަންނަ ދެކޭ ޤައުމަކަށް ވީ އިންޑިއާ ކަނޑުގެ މެދުގަ އޮތް ބޮޑު ޤައުމަކަށް ވާތީ އިނގޭތޯ. ނިސްބަތުން ކުޑަވިޔަސް އޭގެ ހައިބަތު ބޮޑީ. ހައިބަތު ބޮޑުވާ ސަބަބަކީ ކޮބާތޯ؟ އެފްރިކާގެ ގަލްފް އޮފް ބަރބަރާއިން ފެށިގެން އިންޑިއާގެ މަލާބާރާ، މި ސިލޯނުގެ ބަނދަރުތަކާ، މެލޭޝިޔާގެ ބަނދަރުތަކާ، މި ޔަމަނުކަރާގެ ބަނދަރުތަކާ، އަދި އިންޑޮނޭޝިޔާގެ މި ބަނދަރުތަކަށް އެޒަމާނުގަ ދަތުރުކުރި ދަތުރުވެރިން މަޑުކޮށްލާ ޓްރާންސިޓް ބަނދަރަކީ ދިވެހިރާއްޖެ. އެންމެ ބަނދަރެއް ނޫނޭ. ތިލަދުންމަތީގެ ބަނދަރު، މާޅޮސްމަޑުލުގެ ބަނދަރު، ފާދިއްޕޮޅުގެ ބަނދަރު. ރާއްޖެ ވަޑައިން ހުންނެވި ސައްޔާޙުންގެ ލިޔުންތަކުން ވެސް މިކަން ފެންނާނެ އިނގޭތޯ. އެހެންވީމަ، އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަން ޖިއޯޕޮލިޓިކްސްގެ ބާރަކަށް ވުމަށްޓަކާ ހިތުލައިގެން އަންނަ ބަޔަކަށް އެންމެ މުހިއްމު އެއް ތަނަކީ ދިވެހިރާއްޖެ ކޮންޓްރޯލް ކުރުން އިނގޭތޯ. އެ ކީއްވެ؟ އެއީ އިންޑިއާ ކަނޑު ހުރަސްކުރާހާ އައުޓްގޯއިން ޝިޕްސް، ކުރާހާ ނައުފަހަރެއް ބަނދަރު ކުރާ ބަނދަރަކީ. ދެން މީހަކު ބުނެފާނެ ހަމަ ރާއްޖޭގެ ބަނދަރު ނުކޮށް އެއޮތް ފަރާތުން ލާފަ ދާންވީ ނޫންހޭ. ނުދެވޭ. އިނގޭތޯ؟ ނުދެވޭ ސަބަބަކީ ކޮބާތޯ؟ އެޒަމާނުގެ އެވަރުގެ ޓެކްނޮލޮޖީ ނެތީ. ވައި ބޭނުންކޮށްގެން ދަތުރު ކުރަނީ. އިނގޭތޯ؟ އެހެންމަ ދަތުރު ކުރާއިރުގަ އެފަދަ ދިގު ދަތުރު އިންޑިއާގެ މަލާބާރުން އެފްރިކާގެ މި ގަލްފް އޮފް ބަރްބަރާޔަށް، އިނގޭތޯ؟ އެ ދަތުރު ކުރާ ދަތުރު ކުރުމުގަ މަޑުކޮށްލާ ޓްރާންސިޓް ބަނދަރެއް ބޭނުން. މީ ޕޯޗުގީޒް މީހުންނަށް ރާއްޖެ އިސްތިޢުމާރު ކުރަން ކޮންމެހެން ވެސް މަޖުބޫރުވި ސަބަބަކީ. ބައްލަވާ، އަދި ނިންމާލުމުގެ ކުރިން އެއްތަންކޮޅު ދަންނަވާނަން. އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ޕޯޗުގީޒް މީހުންނަށް ހޯދިނީ ކާކުތޯ؟ ވަސްކޮޑަ ގާމާ. އިނގޭތޯ؟ ވަސްކޮޑަ ގާމާގެ މަޝްހޫރު ދަތުރު، ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލި ދަތުރުގަ އޭނަ އިންޑިއާ ކަނޑު ހުރަސްކުރީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތެރެއިން ލާފަ. އިނގޭތޯ؟ ތިލަދުންމައްޗާ މިހާރުގެ މިލަދުން މަޑުލާ ދެމެދުން އޭނަ ދަތުރުކުރީ. އިނގޭތޯ؟ އެއީ މި ރާއްޖެ މުހިއްމުވާ ސަބަބަކީ. އަލަށް ތި އިޝާރާތް ކުރި ޒަމާނަށް ބަލާއިރު ދެން ހަމަ ތި ފާހަގަކުރި ދިވެހީންގެ ގާބިލްކަން ހުރިވަރު. އަޅުމެން މި ކިޔަނީ އަޅުމެންނަކީ އިންޑަސްޓްރިއަލް ސިވިލައިޒޭޝަންއެކޭ، އަޅުމެންނަކީ ހުނަރުވެރިން، އަޅުމެންގެ ދިވެހީން އެކި ގައުމުތަކަށް ގޮސް ކަންތައްތައް ދަސްކޮށްދީފަވެސް އެބަހުރި. މި ކަންތައްތަކަށް ބަލާއިރު ރާއްޖެއަކީ ހަމަ ތި ފާހަގަކުރި ގޮތަށް ވިޔަފާރި ބަނދަރަކަށް ވެފަވެސް ވަރަށް ގިނަ ގޮތްގޮތުން މުހިއްމު ތަނެއް. މާނައަކީ އެ ޒަމާނަށް ބަލާއިރުގަ ހަމަ އަޅުވެތިކުރުން ނުވަތަ އެބައެއްގެ ބާރުގެ ދަށުގަ އޮތީމަ އެތަކެއް ފައިދާތަކެއް ލިބޭނެ މުހިއްމު ޕޮއިންޓެކޭ. އެހެން ނަމަވެސް، އިނގޭތޯ، ފޮށަތި ކާޑުން ދިވެހިރާއްޖެ ހިފި ކަމަކަށް ޕޯޗުގީޒް ތާރީހަކު ނެތް ލިޔެވިފައެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ޕޯޗުގީޒުން ދިވެހިރާއްޖެ ހިފާފަ ވޭތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އަނެއްކާވެސް ދަންނަވަން ޖެހޭ. އިނގޭތޯ؟ އާންމުކޮށް ރާއްޖޭގެ ވަރަށް ގިނަ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އިވޭ ވާހަކައެއް ތީ ދިވެހިރާއްޖެއަކަށް ޕޯޗުގީޒް މީހުނެއް ނާދޭ. އިނގޭތޯ؟ އެއީ ބުހުތާން ދޮގޭ. އިނގޭތޯ؟ އެއީ ތާރީޚަކުން ފެންނަން އޮތް ހަގީގަތެއް ނޫނޭ. އެހެން އެ ދަންނަވާ ބޭފުޅުން އެހެން އެ ދަންނަވަނީ، އަޅުގަނޑަށް ހަމަ ވަރަށް ކެރިގެން ދަންނަވަން ކެރޭ، އެއްވެސް ގޮތަކަށް ތާރީޚުގެ ޞަފްޙާއެއް ބައްލަވާލެއްވުމެއް ނެތި. އިނގޭތޯ؟ ބައްލަވާ، Portuguese Encounters of Maldives and Sri Lanka ކިޔާފަ، މިގޮތަށް ކިޔާފަ އެހެރީ ބޮޑެތި ޕްރޮފެސަރުން ފޮތް ލިޔުއްވާ. Portuguese Encounters of Maldives and Sri Lanka. އިނގޭތޯ؟ އެހެންވެ އެބޭފުޅުން ވެސް އިތުރުފުޅު ހެއްދެވީތާ އެ ފެންނަނީ. އެކަމު އެފޮތުގަ އެހެރީ ޕޯޗުގީޒް އަރުޝީފުން ރާއްޖެއާ ބެހޭ ގޮތުން ޕޯޗުގީޒް މީހުން ހިންގާފަވާ އެކިކަހަލަ ލިޔެކިޔުންތައް ނަގާފަ. އަދި ބަލަ، ޚުދު ދިވެހިރާއްޖޭގަ ވަޒަންވެރިވެ ތިބި މީސްމީހުން ފޮނުވާފަ ހުރި ލިޔުން ވެސް ޕޯޗުގީޒް ރަސްގެފާނަށް. އިނގޭތޯ؟ ޕޯޗުގީޒް މީހުން މިރާއްޖޭގަ ވަޒަންވެރިވެ ތިބިކަން، އަދި ޕޯޗުގީޒް މީހުންގެ އިސްތިޢުމާރީ ނުފޫޒު މިރާއްޖޭގަ ހިނގިކަން ކިތަންމެ ދަލީލެއް އެޒަމާނުގެ ބަރްބަރޯސާ ކަހަލަ ކިތަންމެ ލިޔުންތެރިންނެއްގެ ލިޔުމުން އެހެރީ ސާބިތުވާން. އިނގޭތޯ؟ އެބަހުއްޓޭ ކިތަންމެ ލިޔުމެއް. އިނގޭތޯ؟ ޕޯޗުގީޒް އަރުޝީފުގަ، އާކައިވޭ މިކިޔާ އަރުޝީފުގަ ވެސް އެބަހުރި. އިނގޭތޯ؟ ނެތީކީ ނޫން، އެބަހުރި. އިނގޭތޯ؟ އެބައި ބާއްވާފަ. އިނގޭތޯ؟ ރާއްޖޭގަ ވެސް ހުއްޓޭ ޕޯޗުގީޒް މީހުންގެ ކިތަންމެ އެއްޗެއް. މިހާރު ވަޑާން ބައްލަވާ ދާރުލް އާސާރަށް މިހާރުވެސް. ދާރުލް އާސާރުގެ ހަރުފަތްތަކުން އަރާއިރުގަ ކަނާތް ފަޅީގަ އޮންނަ ނިކަން ބޮޑު ބަޑި ބާއްވާފަ. އެ ބަޑި ކާރިއަށް ގޮސް އެ ބަޑީގަ ޖަހާފައިން ސީލް، ސިއްކަ ބައްލަވާލަ ބަލަ. ކޮން ސިއްކައެއްތޯ އޮތީ؟ ޕޯޗުގީޒު ރަސްކަމުގެ ސިއްކަ. އިނގޭތޯ؟ އެ ބަޑިއަށް އަމިއްލައަކަށް ނާންނާނަންތޯ ހިނގާފަ ރާއްޖެއަކަށް؟ ކޮންމެސް ބޭފުޅަކު ގެނައިމާތާ އަންނާނީ. އިނގޭތޯ؟ ދެން ހަމަ ބޭފުޅަކު ވިދާޅުވެފާނެ، އެ ބަޑި ދެން އެ ވެދާނުންތޯ އެ ކޮންމެސް ގޮތަކަށް ބޭފުޅަކު ގެނައި ކަމަށް. ތެދެއް، އެހެންވެސް ވެދާނެ. އިނގޭތޯ؟ ލޯބިވުމުން ވެސް ބަޑިއެއް ގެނެސްދާނެ. އެކަމަކު، ފެންނަން ހުރި ތާރީޚީ ހެކިތައް އެންމެ ބަޑިއެއް ނޫނޭ އޮތީ. އިނގޭތޯ؟ ރާއްޖޭގަ މާލެ ވަށައިގެން ހުރި ބޮޑެތި ކޯއްޓޭތައް، އެ ކޯއްޓޭތަކުގަ ކަނޑާ ނަގާފަ ހުރި ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މިނިވަން ކުރެއްވި ރަސްގެފާނުގެ ނަންފުޅު އެ ހާދިސާޔާ އެކު، އެ ކޯއްޓޭތަކުގަ ބަހައްޓާފަ ހުރި ޕޯޗުގީޒު ބަޑިތައް ބައިވަރު. އިނގޭތޯ؟ މިއަދު އިންޑިއާގެ ގޯވާއިން ވެސް ފެންނަން ހުރީ އެ ބަޑިތައް. އިނގޭތޯ؟ ސިލޯނުގެ މި ތަންތަނުން ވެސް ފެންނަން ހުރީ އެ ބަޑިތައް. އެހެންމަ ރާއްޖޭގަ ހުރި ޕޯޗުގީޒް މީހުން ދިރިއުޅުނު ކަމުގެ އާސާރު ފެންނަން. އިނގޭތޯ؟ ކިތަންމެ އާސާރެއް ނައްތާލައިފި. އެކަމު އެއާ ޚިލާފަށް މިހާރުވެސް ބައެއް އާސާރު އެބަހުއްޓޭ ފެންނަން. އެއާ އެކު ޕޯޗުގީޒް އަރުޝީފުގަ އެބަހުރި ކިތަންމެ ލިޔުމެއް، އެ ލިޔުންތަކާ ގުޅޭ ގޮތުން ދުނިޔޭގެ ބޭރުގެ ޕްރޮފެސަރުން އެބަހުރި ބޮޑެތި ލިޔެކިޔުންތައް ލިޔުއްވާފަ، ފޮތްތައް ލިޔުއްވާފަ. އިނގޭތޯ؟ އެހެންމަ ޕޯޗުގީޒް މީހުން ރާއްޖެ އައިކަމާ މެދަކު ޝައްކު ކުރާނެ، އަދި ކިއެއްތަ އިންކާރު ކުރާނެ އެއްވެސް ޖާގައެއް ތާރީޚަށް ތެދުވެރިވާ މީހަކަށް ނޯންނާނެ. އިނގޭތޯ؟ ދެން ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ބަހަށް ބައްލަވާލަބަ. ބަހަށް ވަދެފައި ހުރި ޕޯޗުގީޒު ނުފޫޒު. އިނގޭތޯ؟ ޕޯޗުގީޒުގެ މި ކަލިމަތައް ރާއްޖެއަށް. އިނގޭތޯ؟ ތަރުމޫޒު. އިނގޭތޯ؟ މިކަހަލަ ކިތަންމެ އެއްޗެއް އެބަހުއްޓޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފޯކްލޯރަށް ބައްލަވާ. ސަންތި މަރިޔަނބަކީ ކޮންތާކު އައިސްގެން އުޅޭ އެއްޗެއްތޯ؟ ތާރީޚު ޢިލްމުވެރިން ވިދާޅުވޭ، ސަންތި މަރިޔަނބަކީ 1500ގެ ތެރޭގަ ޕޯޗުގީޒް މީހުން މި ރާއްޖެއަށް އައިސް ވަޒަންވެރި އުޅުނީމަ ސަންތާ މަރިއްޔާއިން ރާއްޖެ ދިވެހިން ދަސްކުރި މި ދިވެހި ފޯކްލޯރެއް. އިނގޭތޯ؟ ސަންތި މަރިޔަމް އަޅުގަނޑުމެންގެ މި ދަތުގެ ޕަރީ ނޫންތޯ އެއީ. މިކަހަލަ ކިތަންމެ ކަމެއް އެބަހުރި. އިނގޭތޯ؟ އަދި ދެން މި އަޅުގަނޑުމެން މި ދައްކަނީ ހަމަ އުތީމު ތިން ބެއިންނާއެކު، އަދި ހާއްސަކޮށް ހަމަ ދެ ހާޖީންނާ ދަންޑެހެލަ ގޮވައިގެން މި ކުރި ޖިހާދުގެ ވާހަކަ. މި ޖިހާދަށް ތައްޔާރުވުމަށްޓަކާ ބަން އޮޑިއެއްގެ ވާހަކަ އޮވޭ، ކަޅުއޮށްފުންމީގެ ވާހަކަ. އެހެނަސް ބައެއް ފަރާތްތަކުން ހަމަ ދައްކާ ވާހަކައެއް މީ ކަޅުއޮށްފުންމި ބަނީ އޭރު ވިޔަޒޯރާ ގުޅިގެން ޕޯޗުގީޒުންނަށް މުދާތައް އުފުލަދިނުމަށޭ، އެމީހުންގެ ބޭނުމަށޭ. އަސްލު ކޮބައިތޯ ކަޅުއޮށްފުންމި ބަނުމުގެ އޭރުގެ ބޭނުމަކީ؟ އެ ތިވާހަކައިގަ އޮބައި ރަނގަޅު އެއް ވާހަކައެއް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އެ ވާހަކަ ބޭނުންކުރާ މަޤްޞަދު ވެދާނެ މުޅިން ރަނގަޅު ނޫން ކަމަށް. އިނގޭތޯ؟ ދަންނަވަން މިއުޅެނީ ދިވެހިރާއްޖެ އެކުލެވިފައި އޮތް ގޮތުން ރާއްޖެ އަބަދުވެސް ހިންގަމުން ދިޔައީ ޑީސެންޓްރަލައިޒްކޮށް. އިނގޭތޯ؟ ކޮންމެ އަތޮޅަކުން ވެސް އެ އަތޮޅަކުން އުފައްދާ މުދާ އަމިއްލަޔަށް އަތޮޅު ވާރުގެއަށް ވިއްކާ، އަދި ވާރުގެއިން ވެސް ވިޔަފާރިކޮށް، އަދި އެއަށްވުރެ ފުދުންތެރި ބޭބޭފުޅުން އަމިއްލަ އޮޑިފަހަރުތަކުގަސް ބޭރަށް ދަތުރުކޮށް، ވިޔަފާރިވެރިން މި ދަތުރުކޮށް ބޭރުގެ ވިޔަފާރި ބަނދަރުތަކަށް ގޮސް މިކަހަލަ މި އެތައް ކަމެއް ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ތި ވާހަކަޔަށް ފެންނަން އޮތީ މުރާރަ މުޙައްމަދުފުޅު ކިޔާ ބޮޑުތަކުރުފާނު ވާހަކައިގެ ފޯކްލޯރު. އެ ފޯކްލޯރުގަ ބުނާ ގޮތުން އެ އޮޑިޔަކީ ހަގީގަތުގަ ވާރުގޭ މުދަލުން ނުވަތަ ވާރުގޭގެ ލަކުޑިން ބަން އޮޑިއެއް. އިނގޭތޯ؟ އެ އޮޑި ބަނީވެސް ހަމަ ތި ވިދާޅުވާ ފަދަ ބޭނުމަކަށް. އިނގޭތޯ؟ އެހެން ނަމަވެސް ތަކުރުފާނު އެ ބޭނުން އެ ކުރެއްވީ އެމީހުންގެ އިސްތިޢުމާރީ ނުފޫޒުން ރާއްޖެ ސަލާމަތްކުރަން. އިނގޭތޯ؟ އޭރު ރާއްޖޭގެ ރަސްކަމުގަ، ރާއްޖޭގެ ރަސްކަން މި ހިންގަނީ ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ނަންފުޅުގަ އަނދިރި އަނދިރި. އިނގޭތޯ؟ އެ އަނދިރި އަނދިރިން ތަޚްތުގަ އިންނަވައިގެން އެކި އަތޮޅަތޮޅަށް ފޮނުއްވާފަ ތިބި ވާރުވެރިން އޭގެ ތެރެއިން އެއްބޭފުޅަކު ވިޔަޒޯރަކީ. އެމަ މި ބޮޑުތަކުރުފާނު ވާހަކަ ބުނާ ގޮތް އިނގޭތޯ؟ ފޯކްލޯރު. އެ ވިޔަޒޯރަށް ބަނދެދިން އޮޑިއެއްކަމަށް މުރާރަ މުޙައްމަދުފުޅު ކިޔަމުން އަންނަނީ. އެމަ އެއަށް ބަރޯސާވަންޏާ ދަންނަވަން ޖެހޭނީ ތި ވާހަކައިގަ އެބައޮތޭ ތެދެއް. ދެން އަޅުމެންނަށް ބޮޑުތަކުރުފާނުގެ ވާހަކަ ބޮޑަށް އަޅުމެންނާ ހަމައަށް އައިސްފަ މިވަނީ މުރާރަ މުޙައްމަދުފުޅާ ޞަލާޙުއްދީންގެ ވާހަކަ. މި ދެ ވާހަކައެއް ބަލާއިރުގަ އެބަހުރި ތަފާތުތަކެއް. މި ދެ ވާހަކައިގެ މި ތަފާތުވުންތަކާ ހެދި ބައެއް މީހުންނަށް މި ވާހަކަ ގަބޫލު ކުރަން ދަތި. ކޮބައިތޯ އަލާ މިކަމަށް ދޭން ބޭނުން؟ ދިވެހިންނަށް ހަގީގަތުގަ ތާރީޚު ކިޔަވައިދެވިފަ ނެތުމާ، އަޅުގަނޑުމެންގެ ޔުނިވާސިޓީތަކުގަވެސް ތާރީޚު ކިޔަވައިދޭން ފެށުނީ ވަރަށް ފަހުން ދާދި އިހަށްދުވަހަކު. އިނގޭތޯ؟ ހަމަ އޭގެ އިތުރުން ޒަމާނުއްސުރެ ޕްރައިމަރީ އެޑިއުކޭޝަން ނުވަތަ މި ފަށާ އިބްތިދާއީ މަރުޙަލާގަ ވެސް އަދި ސާނަވީ މަރުޙަލާ، ސެކަންޑަރީ އެޑިއުކޭޝަންގަ ވެސް ތާރީޚަކީ މީ ބޭފުޅަކު ދަންނަ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ ވާގޮތަކީ ދިވެހިންނަކަށް ނޭނގެ ފޯކްލޯރެއް ފަރަގު ކުރާކަށް، އާންމު ގިނަ ބޭފުޅުންނަށް ފޯކްލޯރެއް ފަރަގު ކުރާކަށް، ފޯކްލޯރާ ތާރީޚް މިކިޔާ ހެކީގެ މައްޗަށް ބިނާވެފަ އޮންނަ ތާރީޚާ މި ދޭތި ފަރަގު ކުރާކަށް. އިނގޭތޯ؟ އަދި ފޯކްލޯރަކީ ތާރީޚަށް އުނގެނުމަށްޓަކާ ކިހާ މުހިއްމު އެއްޗެއްކަންވެސް. އިނގޭތޯ؟ ފޯކްލޯރޭ މިކިޔަނީ ދޮގެއްގެ މައްޗަށް، ޚިޔާލެއްގެ މައްޗަށް އުފައްދާފަ ހުންނަ ވާހަކަޔަކަށް ނޫން. އިނގޭތޯ؟ ފޯކްލޯރެއް އުފައްދަނީ ނުވަތަ އުފެދެނީ އެބައެއްގެ ވިސްނުމާ، ޚިޔާލާ، ފިކުރާ، އިނގޭތޯ؟ އެބައެއްގެ މެންޓާލިޓީއާ އެއްގޮތްވާ ގޮތުގެ މައްޗަށް އަދި ހިނގާފަ އޮންނަ ހަގީގީ ހާދިސާތަކެއްގެ މައްޗަށް، އެ ހާދިސާތައް ޒަމާނުގެ ތެރެއިން ރީތިކޮށް ގެނެސްދިނުމަށްޓަކާ. މިސާލަކަށް ބައްލަވަ، ކީއްވެގެންތޯ މި ޔޫރަޕު މީހުން ނުވަތަ ދުނިޔޭގެ އެހެން އިންޑިއާ ވެސް ދުނިޔޭގެ ފިލްމު އިންޑަސްޓްރީއަށް ބައްލަވަ، ކީއްވެގެންތޯ ތާރީޚީ ހާދިސާތަކުގެ މައްޗަށް ކުޑަކުޑަ ފިކްޝަނެއް ލައިގެން އެ ފިލްމު އުފައްދަނީ؟ އެ ފޯކްލޯރެއް މި ޒަމާނުގެ. އިނގޭތޯ؟ އެއީ އެ ތާރީޚު ކިޔައިދޭން ވެގެން. އެ ޒަމާނަކީ ޓީވީ ހުންނަ ޒަމާނެއް ނޫން، ކޮން ބޭފުޅަކަށްވެސް އެނގޭނެ. އެ ޒަމާނުގެ ފިލްމަކީ މީ. އިނގޭތޯ؟ މީ އެ ޒަމާނުގެ ސީރީޒް. އެހެން އެއްކަލަ ބޮޑުތަކުރުފާނުގެ ވާހަކަ، އެ ވާހަކަ ކޮމާކޯޅި ތެރޭ. އެ ވާހަކަ މީ ހޮޅުއަށިތަކުގައްޔާ ކުދިން ނިންދަވާއިރު އުނދޯލީގަ އިނދެގެންނާ އެގޮތަށް ކިޔުމަށްޓަކާ މޮޅު މީހަކު މުޅި ދިވެހިންގެ ޠަބީޢަތާ، ވިސްނުމާ، ފިކުރާ އެއްގޮތްވާނެ ގޮތުގެ މަތިން ބައެއް ޚިޔާލާތު އެއްކޮށްގެން، ބައެއް ފޮނިތޮށި އަޅައިގެން، އަސްލު ހާދިސާއެއްގެ މައްޗަށް ބިނާކޮށްފައި ވާހަކަ. އެއަށް މިކިޔަނީ މުރާރަ މުޙައްމަދުފުޅުގެ ވާހަކަ. ވާހަކަ، ނޮވެލްއެއް، ނާވިލެއް. އިނގޭތޯ؟ އަނެއްކާ އެ ނާވިލުގެ މައްޗަށް ޞަލާޙުއްދީނު އެތައްތަނެއް ކަނޑުއްވާފާ، އެ ޞަލާޙުއްދީނު ލިޔުއްވި ނާވިލެއް ދެން މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، ދޭތީގެ ޕްލޮޓު އެކައްޗެއް. އެހެންވީމަ، އެއީ ތާރީޚު ފޮތެއް ނޫނޭ. އިނގޭތޯ؟ އެއީ ވާހަކައެއް. އެކަމް އެ ވާހަކަ ބިނާކޮށްފަ މި އޮންނަނީ ދިވެހިން ތެރޭ ޒަމާނުއްސުރެ ކިޔަމުން އަންނަ ފޯކްލޯރެއް. ފޯކްލޯރަކީ މާޒީއާ އަދާ ގުޅައިދޭ ބޮޑު ފާލަމެއް. އިނގޭތޯ؟ ދުނިޔޭގެ އެތަން މިތަނުގަ ފޯކްލޯރު މީހުން ދިރާސާ ކުރަނީ އޭތި ނިއުޅުވާލައިގެން އޭގަ ހުރި ފެކްޓުތައް ހޯދަން. އޭގަ ހުރި ވާހަކަޔަށް ދެން ހޯދާނީ ތާރީޚުން ފެންނަނީ ކޮން ފެކްޓެއްތޯ. އެގޮތަށް ދިރާސާކޮށްގެން މުޅި ވާހަކަ ނިއުޅާލެވޭނެ. އިނގޭތޯ؟ އެހެން ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ އެއީ ތާރީޚެއް ނޫން. އެއީ ވާހަކައެއް. އިނގޭތޯ؟ ދެން އަޅުމެން މި ބޮޑުތަކުރުފާނުގެ ހަނގުރާމައެއް ބަލާލާއިރު، މި ކުރެއްވި ހަނގުރާމައެއް ބަލާއިރުގަ ހަމަ މި ކިޔަނީ އެއީ ހަނގުރާމައިގެ އެ ވައްތަރަކީ އެއީ ގޮރިއްލާ ހަނގުރާމައެއް ކަމަށް މި ކިޔަނީ. ދެން ހާއްސަކޮށް އޭރު އެމަނިކުފާނުގެ ވިސްނުންފުޅާ މިހާރު ގައުމެއް މިނިވަން ކުރުމަށްޓަކާ މިހާރުގެ ފަހުގެ މި މިލިޓަރީ ނުވަތަ އުކުޅުތަކާ ބަލާއިރުގަ އެމަނިކުފާނުގެ ވިސްނުންފުޅު މިހާރާ ކިހާ ވަރަކަށް ގުޅުވާލެވޭނެ؟ ހަގީގަތުގަ ތި ސުވާލަކީ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ މިލިޓަރީ ބޭފުޅަކަށް، އަޅުގަނޑަކީ ދުވަހަކު ބަޑި ޖެހި މީހެއް ވެސް ނޫން އިނގޭތޯ. ވީމާ ތިޔަ ސީދާ ޖަވާބެއް އަރުވައިފިއްޔާ މިލިޓަރީ ބޭފުޅަކު ހަމަ މަލާމާތް ވެސް ކުރައްވަފާނެ އިނގޭތޯ. ދެން ސުވާލަށް ޖަވާބެއް އެރުވުމުގެ ގޮތުން އެއްޗެއް ދަންނަވާނަން. އެއީ މިހާރާ އެހާރާ އިނގޭތޯ ހަނގުރާމައިގެ ކިތަންމެ ފަރަގެއް ހުރޭ އިނގޭތޯ. ބޮޑުތަކުރުފާނު ކުރެއްވީ ގޮރިއްލާ ވޯއެއް. އެއީ މި ރޭގަނޑު ދަންވަރު ރަށްރަށަށް އަރާ ހަނގުރާމަ ކުރައްވާފަ ފައިބައިގެން ދަނީ އިނގޭތޯ. ބޮޑުތަކުރުފާނުގެ ހަނގުރާމައިގަ ހަމައެކަނި ބޭނުން ކުރެއްވީކީއެއް ކަނޑި މި ލޮންސިއެއް ވެސް ނޫން. ބަޑި ވެސް ބޭނުން ކުރެއްވި އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަކަށް ބޮޑުތަކުރުފާނު، އަޅުގަނޑުމެންނަށް އިނގޭ ބޭދާޅިން ދަސްފުޅު ކުރެއްވިކަން މި މާޝަލް އާޓްސް އިނގޭތޯ، ގުޅަމަތި ހިފުމާ، މި ހެވިކަމާ، ހެވިކަމޭ މި ކިޔަނީ ހަނގުރާމަ ކުރާ އުސޫލު ކަނޑިބަޑީގެ އިނގޭތޯ. އެމަ އެކަންކަން ބޭދާޅިން އުނގެނުނުކަން ވާހަކައިގަ އެބަ ކިޔާ. އެމަ މިޒަމާނުގެ ކަންކަމަށް އެއްގޮތް ބަލާއިރު ބޮޑުތަކުރުފާނު ހެރީ މިލިޓަރީ ޓްރޭނިން ހައްދަވާ ބޭދާޅި އިނގޭތޯ. ދެން އަދާ މި ޕޯޗުގީޒުން ރާއްޖެ އަޅުވެތި ކޮށްގެން އުޅުނުއިރުގަވެސް ރާއްޖޭގަ ދިވެހި ދައުލަތެއް އޮތް. އެހެން ނަމަވެސް އެއީކީ މިދަންނަވާހެން މިހާރު މިއޮންނަ އުސޫލަކުންނެއް ނޫން. އެހެން ނަމަވެސް މުހައްމަދު ތަކުރުފާނު ރާއްޖެ މިނިވަން ކުރެއްވުމާ އެކީގަ އަނެއްކާވެސް އަލުން ހަމަ ދިވެހި ދައުލަތް ނުވަތަ ދައުލަތެއް ގާއިމް ކުރެއްވި. ކޮބައިތޯ ފަހުން މި ގާއިމް ކުރެއްވި ދައުލަތުގެ ތަފާތަކީ؟ ހަގީގަތުގަ އިނގޭތޯ ދައުލަތް އެކައްޗެއް އިނގޭތޯ. ދިވެހިރާއްޖެއަކީ މިހާރު ދައުލަތާ ޤައުމާ މީ ދޭއްޗެއް އިނގޭތޯ. ޤައުމޭ މި ކިޔަނީ ތަނެއްގަ ވަޒަންވެރިވެ އުޅޭ ނަސްލަށް އިނގޭތޯ. އަދި ޤައުމެއް ނުވެދާނެ ދައުލަތަކަށް އިނގޭތޯ. މިސާލަކަށް ފެނޭ އެބަ ތުރުކީއާ އިރާގުގަ އުޅޭ ކުރުދީންގެ ބައެއް. އެއީ ކުރުދީ ޤައުމު. އެކަމް އެމީހުންގެ ދައުލަތެއް ނެތޭ އިނގޭތޯ. ސިލޯނުގަ އޮވޭ ތަމަޅައިން. ތަމަޅައިންނަކީ ސިންގަޅައިންނެއް ނޫން. އެއީ ތަމަޅަ، އެއީ ވަކި ޤައުމެއް، ސިންގަޅައިންނަކީ ވަކި ޤައުމެއް. ދައުލަތޭ މި ކިޔަނީ ޤައުމެއްގެ ބަޔަކު މީހުން ދުނިޔެއަށް އެމީހުންގެ ސްޓޭޓޭ ކިޔާފަ އުފައްދާ ސްޓޭޓް، ދައުލަތް އިނގޭތޯ. ދިވެހިންގެ ދައުލަތެއް އޮބައިން ޢީސާގެފާނު އުފަންވެވަޑައިގަތުމުގެ 200 އަހަރު ކުރިން ވެސް އިނގޭތޯ. އެދުހުން ފެށިގެން މިދައްކަނީ ޢީސާގެފާނު އިނގޭތޯ. އެހެން 2000 އަހަރު ކުރިއެއް ނޫންތޯ. ޢީސާގެފާނު އުފަންވެވަޑައިގަތުމުގެ 200 އަހަރު ކުރިން ވެސް މި ރާއްޖޭގެ ދައުލަތެއް އޮތްކަމުގެ ހެކި ތާރީޚުން ފެނޭ. އެދުހުން ފެށިގެން ރާއްޖޭގެ ދައުލަތެއްގެ ސިފަ އޮބައި، ރަސްކަލަކު ހުންނަވާ، މި ހަމަޔާ ލަމަ އޮވޭ، ޤާނޫނާ ޤަވާއިދު އޮވޭ އިނގޭތޯ. ބޭރު ދުނިޔެއާ ޑިޕްލޮމެޓިކް ރިލޭޝަން، ޚާރިޖީ ގުޅުންތައް ޤާއިމްކޮށް، ގުޅުންތައް ކަނޑަމުން ވެސް ދޭ. މިގޮތަށް އައިސް ބޮޑުތަކުރުފާނާ ހަމަޔަށް މި އައީ އިނގޭތޯ. ބޮޑުތަކުރުފާނާ ހަމަޔަށް އައިރުގަ ވެސް ދައުލަތް އޮތް، އެ ދައުލަތް ވަރަށް ބަލިކަށިވި އިނގޭތޯ. ވަރަކަށް ބަލިކަށިވި އިނގޭތޯ. ބަލިކަށިވެ، ދިވެހިރާއްޖޭގެ ރަސްގެފާނަކީ ޕޯޗުގީޒް މީހުން އަތުގަ އޮންނަ މޮޑޭ ފުށްގަނޑަކަށް ބަދަލުވި. އެއީ މި ނުވަވަނަ ޙަސަން ރަސްގެފާނު. ޙަސަން ރަސްގެފާނުގެ ނަންފުޅުމަތީގަ ވެރިކަން މިކުރަނީ. ހަގީގަތުގަ ޕޯޗުގީޒް މީހުން އައިސް ރާއްޖެ އިސްތިޢުމާރީ ދަށުގަ އޮތްތަނަކަށް ހެދީކީ ނޫނޭ. ރާއްޖެ ކޮލޮނީއަކަށް ނަހަދައޭ އިނގޭތޯ. ނަމުގަ ރަސްގެފާނަކީ ރާއްޖޭގެ ރަސްގެފާނު. އޭނަ ހުންނަވަނީ ކޮއްޗޭގަ، ޕޯޗުގީޒް މީހުންގެ ބާރުދަށުގަ. ވީމަ، މިކަހަލަ ޕަޕެޓު ރަސްކަމެއް ނުބާއްވަން ވެގެން ބޮޑުތަކުރުފާނު ނުކުންނަވާ، ރާއްޖޭގެ ދައުލަތް އަލުން ދިލުވާލީ އިނގޭތޯ. ކުރިން ނެތް ދައުލަތެއް ޤާއިމްކުރީކީ ނޫން. އިހުވެސް އޮތް ދައުލަތް ބަލިކަށިވެފައިވާ އަލުން ނެގެހެއްޓި، ނަގަހައްޓާ އެ ދައުލަތުގެ ޤައުމިއްޔަތާ، އެ ދައުލަތުގެ މި ރުކުންތަކާ، އެ ހުރިހާ އެއްޗެއް އަލުން ވަރުގަދަކޮށް ބިންގާ އެޅުއްވީ އިނގޭތޯ. އެހެންވީމަ ބޮޑުތަކުރުފާނަކީ ރާއްޖޭގެ ދައުލަތް މުސްކުޅި، އޭރުވެސް މުސްކުޅި ދިވެހި ދައުލަތް އަލުން ދިލުވާލި ޤާއިދެއް އިނގޭތޯ. އަލަ ދެން އެ މިނިވަން ވުމާ އެކީގަ ހަމަ މި ދެއްކި މުހައްމަދު ތަކުރުފާނު ގާއިމް ކުރެއްވި ދައުލަތުގެ ވާހަކަ، ދިވެހި ދައުލަތް އަނެއްކާވެސް ދިރުއްވާ ގިނަ ކަންތައްތަކެއް ގާއިމް ކުރެއްވި. އެ ގާއިމް ކުރެއްވި ވެރިކަމުގެ ނިޒާމުގެ ތެރޭގަ ހުރި ކަންތައްތަކާ މިހާރުގެ ވެރިކަމުގެ ނިޒާމުގެ ތެރޭގަ މިހުރި ކަންތައްތަކާ އެއްގޮތް ކަންތައްތަކެއް އެބަހުރިތޯ؟ މިހާރު ހަގީގަތުގަ މުހައްމަދު ތަކުރުފާނު ވެސް ވެވަޑައިގެންނެވީ ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތާ ހަވާލުވެ ހުންނަވައިގެން ވެރިކަން ކުރެއްވި ޝަޚްޞިއްޔަތަކަށް، ރާއްޖޭގެ މި ފަހުން ރާއްޖޭގެ ރަސްކަލަކަށް އިނގޭތޯ. މުޙައްމަދު ތަކުރުފާނު ވެރިކަން ކުރެއްވީ ވިރާސީ ވެރިކަމެއް. އެއީ އޭރުގެ ދުނިޔޭގެ އެންމެން ދަންނަ ނިޒާމް އިނގޭތޯ. ރަސްކަމެއް. ރަސްކަމުގެ ޠަބީޢަތަށް ވެރިކަމެއް ކުރެއްވީ އިނގޭތޯ. އަދި ފަހުން މުޙައްމަދު ތަކުރުފާނަށް ފަހު އެ ވެރިކަން ދެމެމުން އައީވެސް ވިރާސަތުގެ މަގުން އިނގޭތޯ. ތަކުރުފާނަށް ފަހު ކަލާފާނު. އެހެންވީމަ ދުނިޔޭގެ މިހާރުވެސް އޮތް ރަސްކަންތަކަކާ އަދި އޭރުވެސް އޮތް ރަސްކަންތަކަކާ އެ ވެރިކަމަކާ ނެތް ފަރަގެއް ތަފާތެއް. ދެން މުޙައްމަދު ތަކުރުފާނު ނަންގެންފިން އެއީ ރާއްޖޭގެ ރުކުންތައް އަލުން ދިރުއްވެވި، ރާއްޖޭގެ ޤައުމިއްޔަތު އަލުން ނެގެހެއްޓި ފަރާތެކޭ. ކޮބާތޯ ރާއްޖޭގެ ޤައުމިއްޔަތު ނެގެހެއްޓުމަކީ؟ ދިވެހިންނަކީ އަބަދުވެސް، އަޅުގަނޑު ނަންގެންފިންތާ ޕްރޮގްރާމް ފެށިއިރުގަ، ދިވެހިންނަކީ ޓްރާންސިޓް ބަނދަރެކޭ. ޓްރާންސިޓް ބަނދަރެއްގަ ބަޔަކަށް ތިބެވޭނީ އެބަޔަކީ ވަރަށް ހޮސްޕިޓަބަލް، ވަރަށް މަރުޙަބާ ކިޔާ ބަޔަކަށް ވެގެން އިނގޭތޯ. އެހެންވީމަ ބޮޑުތަކުރުފާނު ޤައުމު މިނިވަން ކުރައްވާފަ ޕޯޗުގީޒް މީހުންނާ ފާޅުކުރެއްވި ޢަދާވަތްތެރިކަންތޯ؟ ނޫން. ޢަދާވަތްތެރިކަމެއް ފާޅެއް ނުކުރައްވާ އިނގޭތޯ. ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންނާވެސް ޚާރިޖީ ގުޅުން ޤާއިމް ކުރެއްވި އިނގޭތޯ. ޕޯޗުގީޒު މީހުންނާ ޚާރިޖީ ގުޅުން ކުރިއަށް ގެންދެވި، ޕޯޗުގީޒު މީހުންނާ އެކު މި ވިޔަފާރީގެ ގުޅުން ވެސް ބޭއްވެވި އިނގޭތޯ. ހަމަ އެހެންމެ، އެހެންވީމަ މިޒަމާނާ އެއްގޮތް ކަންތަކަށް ބަލާއިރުގަ އެބަ ފެނޭތާ މިޒަމާނުގަވެސް އެއްބަޔަކު އަނެއްބަޔަކާ ނުކުޅަދާނަ ނުވާވަރުގެ ޢަދާވާތްތެރިކަމެއް ނުބޭއްވުން އިނގޭތޯ. މީ ވަރަށް މުހިންމު ނުކުތާއެއް އިނގޭތޯ. ބޮޑުތަކުރުފާނު އެބައެއްގެ ނުފޫޒާ އިސްތިޢުމާރުން ސަލާމަތް ކުރެއްވި ބަޔަކާ ބޮޑުތަކުރުފާނު ހަމަ ގުޅުން މި ބާއްވަނީ ވެސް އިނގޭތޯ. އެ ކީއްކުރަންތޯ؟ އެއީ ދިވެހިރާއްޖޭގެ ސަލާމަތާ ދެމިއޮތުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރައްކާތެރިކަމަށްޓަކާ އިނގޭތޯ. އެހެން ބޮޑުތަކުރުފާނަކީ ހަމައެކަނި މި ޤައުމީ ލޯބިން ގޮސް ލޯފުޅު އަނދިރިވެފަ ހުރި ބޭފުޅެއް ނޫން އިނގޭތޯ. ބޮޑުތަކުރުފާނަށް ދުނިޔެ އެނގިވަޑައިގަންނަވާވަރު، އިންޓަރނޭޝަނަލް ރިލޭޝަން އެނގިވަޑައިގަންނަވާވަރު، ޑިޕްލޮމެޓިކް ރިލޭޝަން އެނގިވަޑައިގަންނަވާވަރު މީގެން ހާމަވަނީ އިނގޭތޯ. ކޮންމެއަކަސް މީ މިޒަމާނާ އަޅާކިޔާއިރު ބޮޑުތަކުރުފާނުގެ ޠަބީޢަތުން ފެންނަ، އެ ހިންގެވި ވެރިކަމުގެ ޠަބީޢަތުން ފެންނަ ކަންކަން. ދެން ހަމަ އެހެންމެ ބައްލަވާ، މުޙައްމަދު ތަކުރުފާނުގެ ވެރިކަމުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އެއް ލަޝްކަރު އުފެއްދެވި އިނގޭތޯ. މިހާރު އޭގެ ކުރިއަށް ލަޝްކަރެއް ނެތީކީ ނޫން. އޭގެ ކުރިއަށް ބެލެވޭ ގޮތުގަ އިނގޭތޯ، ތާރީޚު އިޝާރާތް ކުރާ ގޮތުގަ މި ފެންނަނީ އެކި އެކި ލޯޑުންގެ އަތްދަށުގަ ހުންނަ އާމީ މި ހުންނަނީ އިނގޭތޯ. ޔުނައިޓެޑް ވަން އާމީއެއް ނޫން. ހަނގުރާމައަށް ގޮވާލެއްވީމަ އެ ބޭފުޅަކު އެ ބޮޑެއްގެ އަތްދަށުގަވާ އާމީ މި އަންނަނީ. މީ ސައުތް އިންޑިއާޔާ ސިލޯނުގެ ވަކި ހިސާބަކާ ރާއްޖޭގެ އެ ޒަމާނުގެ ޠަބީޢަތު އެކުލެވިފައިވާ ގޮތް އިނގޭތޯ. އެ ޒަމާނަށް ވިސްނަން ޖެހޭނެ. އެގޮތް ދުއްވާލާފަ ރާއްޖޭގެ އެއް ލަޝްކަރެއް އެކުލަވާލެއްވި އިނގޭތޯ. ހަވަރު އެކުލަވާލެއްވި. އެކުލަވާލައްވާފަ އެ ހަވަރަށް ކޮމާންޑް ކުރާ ފަރާތަށް ތަކުރުފާނު ވެވަޑައި، ތަކުރުފާނަކީ ޤާއިދެއްވިއްޔޭ އިނގޭތޯ. މިހެންމަ އެބަ ފެނޭ މިޒަމާނުގެ ގޮތުން މިލިޓަރީ ޓެކްނިކްސް، އެބަ ފެނޭ މިޒަމާނުގެ ގޮތުން އިންޓަރނޭޝަނަލް ރިލޭޝަން، އެބަ ފެނޭ މިޒަމާނުގެ ގޮތުން މި ޑިޕްލޮމެޓިކް ރިލޭޝަން އިނގޭތޯ. މި ހުރިހާ ކަމެއް އެބަ ފެނޭ. ތަކުރުފާނަކީ މޮޅު ޝަޚްޞިއްޔަތެއް ހަމަ. މުޙައްމަދު ތަކުރުފާނު މި ވެވަޑައިގަތީ ވަރަށް ބޮޑު ޤުރުބާނީ. އާއިލާ މަލިކަށް ބަދަލު ކުރެއްވި. އަލި ތަކުރުފާނު ތަކަންދޫގަ ހުންނަވަނިކޮށް ހަށިގަނޑާ ބޯވެސް ވަކިކުރި. އެ މިދެންނެވި މަލާބާރުން ނުވަތަ ޕޯޗުގީޒުން އެކަން ކުރި. އަދި ހަމަ އެއާ އެކީގަ ވަރަށް ގިނަ ޤުރުބާނީތަކެއް އެތަކެއް ދުވަހަކު ކަނޑުމަތީގަ އުޅުއްވަން ޖެހިވަޑައިގެން، މި ހުރިހާ ޤުރުބާނީއަކަށް ބަލާއިރުގަ އަޅުމެންގެ މިއަދުގެ ޒުވާނުން މި ކަންތައްތައް ބަލައިގަންނަން ޖެހެނީ ކޮން ގޮތަކަށްތޯ؟ ހަގީގަތުގަ ކޮންމެ ޤައުމެއްގެ ވެސް ޒުވާނުން އެ ޤައުމެއްގެ ބަޠަލުންނާ މެދު ފަޚުރުވެރިވާން ޖެހޭ އިނގޭތޯ. ފަޚުރުވެރިވާނީކީ ގަދަކަމުން މީހަކު ބުނީމާ ފަޚުރުވެރިވާ ގޮތަކަށް ނޫން ދެއްތޯ. ފަޚުރުވެރި ވުމަކީ ބޮޑުތަކުރުފާނުންގެ ސިޔަރަތު މިދެންނެވި މި ބޮޑުތަކުރުފާނުންގެ ޙަޔާތުނާމާ ދަސްކޮށް، ބޮޑުތަކުރުފާނުންގެ ޠަބީޢަތް އެނގި، މިޒަމާނުގެ ބަހުރުވަޔަކުން އަޅުގަނޑު ދަންނަވާނަން ހަމަ ކޮމާކޯޅެއް ތެރޭ ގަޓު ޓަފު މީހެއްކަން ބޮޑުތަކުރުފާނަކީ ވެސް އިނގޭތޯ. ބޮޑުތަކުރުފާނޭ ކީމަ އެއީ މާ މުސްކުޅިއެކޭ ހީވޭ އިނގޭތޯ. އެހެނެއް ނޫން. ބޮޑުތަކުރުފާނަކީ ކޮމާންޑަރެއް އިނގޭތޯ. ކޮންކަހަލަ ކޮމާންޑަރެއް؟ އެއޮއް ބޮޑު ޕޯޗުގީޒު ދައުލަތް ބަލިކޮށްލެއްވި ކޮމާންޑަރެއް އިނގޭތޯ. އެއީ ދޮގެއް ނޫނޭ އިނގޭތޯ. މިހާރުގެ ވަރަށް ގިނަ ޒުވާނުންނަށް ހީވަނީ އެއީ ބަޔަކު އުފައްދާފައި އަނގަމަޖާކޮށްލަން ކީ ވާހަކައެކޭ އިނގޭތޯ. ކުރިން އަޅުގަނޑު މިދެންނެވީ އޭގެ ހެކިތައް. ޕޯޗުގީޒު ލިޔުމުން ވެސް އެހެރީ ސާބިތުވާން، އަޅުގަނޑުމެންގެ ބަހުން ވެސް އެހެރީ ސާބިތުވާން، އަޅުގަނޑުމެންގެ ފޯކްލޯރުން ވެސް އެއޮތީ ސާބިތުވާން، އަޅުގަނޑުމެންގެ ދާރުލްއާސާރުން ވެސް އެހެރީ ޕޯޗުގީޒު އާސާރުތައް ފެންނަން. ދެން ކިހާ ހެއްކެއްތޯ ބޭނުންވަނީ މިކަމަށް އިނގޭތޯ. އެހެންމަ ޤައުމީ ދުވަހެއްގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ދިރެންވީ ޤައުމިއްޔަތުގެ ދިރުން އިނގޭތޯ. ބޮޑުތަކުރުފާނަށް ރާއްޖެ ސަލާމަތް ކުރެވުނީ ބޮޑުތަކުރުފާނުގެ އެކަނި މޮޅުކަމަކުން ނޫނޭ އިނގޭތޯ. ބޮޑުތަކުރުފާނު އުއްމީދެއް ދިނީ ޤައުމުދެކެ ލޯބިވާ، ޤައުމުގެ ދެކެ ހަގީގީ ފަޚުރުވެރިވާ ޒުވާނުންނަށް ހިތްވަރެއް އިނގޭތޯ. އެހެން ބޮޑުތަކުރުފާނު އެކުރެއްވި ކަންކަމުގަ އަޑިން ހިތްވަރު ދީގެން އަތްޖަހަން ތިބީ އެބޭފުޅުން. އެހެންވީމެއްނުތޯ ރިޔާ ބާވީމަ ރިޔާއެއް ފަހާދެނީ، އެކަން އެ ކުރަނީ ސިއްރުން. އިނގޭތޯ؟ ރާއްޖެ ލެފީމަ އެކަން ފަޅާ ނާރުވާ އެކަންކަން ކުރިއަށް ގެންދަނީ އޭރުގެ ޒުވާނުންގެ ހިތްވަރާއެކު. އިނގޭތޯ؟ އެހެންމަ ޒުވާނުން ދިރުވަންވީ ޤައުމީ ޖޯޝް، ޤައުމީ ލޯބި. އިނގޭތޯ؟ އަލަ ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ.